ก็มานี่นะ วันนี้ก็มีครูบาอาจ๋ารย์อีกทีมนึ่งมาเถิงเจ๊าเนาะ ต้านหลวงป้อเจ้าคณะต๋ำบลแม่เจดีย์ แม่เจดีย์ใหม่ มาเตรียมเพื่อจะตั้งเครื่องเสียงอะหยังต่างๆ วันนี้ก็จะต้องใจ๊เสียง ใจ๊เครื่องเสียง ครูบาอาจ๋ารย์เปิ้นจ้วยกั๋นเป๋นระบบศรัทธา แต่วานี้ก็เอาพระสงฆ์องค์เณรวัดป่างิ้วเนาะ มาปัดกวาดเช็ดถู เอาอันใบไม้กิ่งไม้อะหยังต่างๆ พระธาตุของเฮาตี้สร้างใหม่เนี่ย เอาใบไม้มันปิ๋วมาตกมาใส่ตังบนเนาะ บางใบไม้นี่เวลาโดนน้ำโดนหยัง มันก็เปลี่ยนสี เปลี่ยนสีไป มีสีอะหยังต่างๆ ออกมาจากใบของไม้ ใบไม้ แต่วานี้เปิ้นก็มาเก็บมากวาด ตี้เอาลูกเณรเนาะ ไปล้างตวย ไปปัดไปกวาดตี้เจดีย์ เจดีย์ศรีสองเมือง ซึ่งมีอยู่สามองค์ศรัทธา มีอยู่สามองค์ แต่วาก็ อู้ ลูกเณรตักน้ำขึ้นไปกั๋น ไปหดไปล้างไปขัดไปถู อันใดตี้สกปรกก็ไปขัดไปถู เรียบร้อยไปเนาะ เรียบร้อยไปเป๋นตี้เรียบร้อย แต่วานี้หันลูกเณรเปิ้นทำก๋านทำงานแล้วก็ อู้ จื้นใจ๋ศรัทธา เป๋นหน่อเนื้อของพระพุทธศาสนาของเฮา เป๋นหน่อเนื้อของสมณะ เปิ้นฮ่ำเฮียนอยู่ตี้วัดป่างิ้ว วัดป่างิ้วเป๋นวัด เป๋นสำนักเฮียนศรัทธา เป๋นสำนักเฮียนตึงบาลีเนาะ ตึงปริยัติสามัญ ปริยัติแผนกธรรมและบาลีตวย ซึ่งในอดีตเดิมหลวงปู่เจ้าคุณพระสุนทรปริยัติวิกรม เปิ้นเป๋นเจ้าอาวาสอยู่ตี้หั้น เจ้าอาวาสองค์ปัจจุบันนี้เป๋นเลขาของหลวงป้ออำเภอตวย หลวงป้อก็ ท่านอาจ๋ารย์ก็ได้เป๋นผู้อำนวยก๋าน เป๋นเจ้าอาวาสอยู่ตี้หั้น ก็ได้สืบสานเจตนาเก่าของครูบาอาจ๋ารย์ เปิ้นก็เอาลูกพระสงฆ์องค์สามเณรมาดูแลตี้วัดป่างิ้วของเฮาหั้นเยอะอยู่ศรัทธา เป๋น 70-80 รูปเนาะ อยู่ตี้วัดป่างิ้วหั้นนะ เปิ้นก็เฮียนตึงบาลี ตึงนักธรรม แล้วก็ปริยัติสายสามัญ ม.1 ม.2 ม.3 ม.4 ม.5 ม.6 ศรัทธา แต่วานี้ก็เลยปาพระภิกษุสงฆ์องค์เณรเนาะ มาจ้วยกั๋น โอ้ ถ้าบ่มีลูกเณรจากวัดป่างิ้วมาจ้วยกั๋นก็คงบ่เสร็จศรัทธา มาจ้วยกั๋นเอาน้ำไปล้างไปปัดไปกวาด พื้นตี้เรียบร้อยไปหมดเนาะ พอดีตี้ม่อนศรีสองเมืองนี่ ตางป่าไม้เนาะ วันนั้นวันตี้ฉลองสมโภชพระธาตุศรีสองเมืองและศาลาศรีสองเมืองนั้น ตางเจ้าหน้าตี้เปิ้นได้ซื้อเครื่องเป่าใบไม้เนาะ เป่าใบไม้ เวลามีไฟไหม้เปิ้นเอาไปเป๋นกั๋นไฟเนาะ กั๋นแนว เป๋นแนวกั๋นไฟ เปิ้น บ่าเดี่ยวนี้บ่ต้องกวาดแล้วศรัทธา เปิ้นใจ๊เครื่องเป่า เครื่องเป่ามันก็ สุมาอภัยเนาะ เครื่องเป่ามันจะสะดวกกว่าก๋านกวาดหน้อยเนาะ เป่านี่มันปิ๋วหมดศรัทธา เป่าแล้วก็มันเบาแฮง บ่ปอนักเหมือนกับกวาดกับอะหยังต่างๆ รวดเร็วตันใจ๋เนาะ เปิ้นเอาเครื่องเป่ามาไว้นี่เครื่องนึ่ง ตะวาก็เลยได้ใจ๊เครื่องเป่าในก๋านเป่าใบไม้อะหยังต่างๆ เนาะ คนขับรถของต้านอาจ๋ารย์มาจากวัดป่างิ้วก็มาจ้วยเปิ้นศรัทธา บ่ใจ้ว่ามาขับรถบ่ได้เนาะ เปิ้นก็เอาเครื่องเป่ามาเป่ามาปัด มาเป่าสถานตี้หื้อสะอาดสะอ้านไปหมด ต๋อนนี้บรรยากาศตางบนนี้เนาะ ครูบาอาจ๋ารย์ก็เริ่มทยอยมา ศรัทธาญาติโยมจากวัดของครูบาอาจ๋ารย์ตี้เปิ้นมาตั้งเครื่องก็เดินตางมาแล้วศรัทธา ศรัทธาญาติโยม ต๋อนเจ๊านี้ก็อนุโมทนาบุญกับโยมแม่ชื่นใจไพรวรรณ บางปางน้ำพุ ตะวานี้เปิ้นบอกหื้ออาตมาเนาะว่า ถ้าต้านอาจ๋ารย์ไปพักตี้ม่อนศรีสองเมืองบ่ได้ โทรบอกหื้ออี่แม่จิมเน่อ แจ้งหื้ออี่แม่ทราบจิม ปกติเปิ้นก็จะติดต๋ามตางเฟซบุ๊กตางไลน์ของอาตมาอยู่ ตะวานี้มาเถิงตี้นี่ก็เลยบ่าแลงเช็คผ่อแล้ว บ่มีใผอยู่ตวย บ่มีใผจ๋ำวัดอยู่ตี้นี่ตวย มีแต่ตั๋วเดียวปุ๊กลก ก็เลยแจ้งไปอี่แม่บอกว่า วันนี้อาตมามาเถิงตี้ม่อนศรีสองเมืองแล้วเน่อแม่เน่อ มาจ๋ำวัดอยู่ตี้นี่รูปเดียว รูปอื่นเปิ้นมาจัดสถานตี้ เปิ้นกลับไปละ กลับไปกั๋นหมดละ ตุ๊ลุงแดงก็บ่มา ตุ๊ลุงยองก็บ่มา เปิ้นจะมากั๋นวันพูก เพราะว่าเป๋นวันพระใหญ่ศรัทธา เป๋นวันพระใหญ่ ส่วนใหญ่ตี้บ้านเฮาก็คือในช่วงของก๋างค่ำก๋างคืนเนาะ ศรัทธาเจ้าบ้านเปิ้นก็มาวัดมาสวดมนต์ บางพ่องก็มานอนวัด ฉะนั้นครูบาอาจ๋ารย์ส่วนใหญ่ก็เลยบ่ได้นอน บ่ได้นอนตี้นี่ แต่อาตมาภาพนั้นเป๋น บ่ได้เป๋นเจ้าอาวาสศรัทธา ไปไหนสะดวกหน่อยเนาะ อยู่ปกติอยู่ป่าจ๊า อยู่ในป่าในหยัง อยู่ใน ปัจจุบันนี้ก็อยู่ตี้อุทยานธรรมสุนทรมุนี ก็อยู่รูปเดียว กิจกรรมตี้อุทยานธรรมสุนทรมุนีนั้น เนื่องจากว่าในหมู่บ้านหั้นเนี่ย เปิ้นมีวัดประจ๋ำหมู่บ้านอยู่สี่ห้าวัดด้วยกั๋นศรัทธา เปิ้นก็ไปวัดตี้เปิ้นเป๋นศรัทธาอยู่เดิมนั้นเนาะ ส่วนใหญ่ก็ไปวัดเดิมของเปิ้น ส่วนของอุทยานธรรมสุนทรมุนีนั้น ศรัทธาเปิ้นก็จะมาปฏิบัติธรรม มากิ๋นมาตานบางช่วงตี้มีงาน แล้วก็วันพระวันอย่างนี้ ส่วนใหญ่เปิ้นก็มาตานก็เข้าแล้วก็กลับเนาะ บ่ได้มาฟังน้ำฟังธรรมอะหยัง ศรัทธามีบ่นักก็เลยบ่ได้จัดกิจกรรมในก๋านเข้าพรรษาตี้อุทยานธรรมพระสุนทรมุนี อนาคตไปหน้าบ่แน่เนาะ ซึ่งถ้าอยู่ไปเมินๆ มีศรัทธาสาธุชนเปิ้นเดินทางจากในหัวในเวียงไปทำบุญ ก็อาจจะมีกิจกรรมต่อไป ในช่วงตี้ผ่านมา ศรัทธาญาติโยมหลายคนตี้ติดต๋ามรายก๋านวิทยุตี้อาตมาจัด บางทีก็ดูจากเฟซบุ๊กตี้อาตมาไลฟ์สดออกไปในกิจกรรมต่างๆ ก็คงจะฮู้ว่าอาตมาบ่ค่อยได้อยู่เนาะ หลายคนตี้ฮู้จักดี ฮู้จักกั๋นกับอาตมา แล้วก็ได้ติดต๋ามรายก๋านตางวิทยุ ได้ติดต๋ามตางไลฟ์สดตี้อาตมาออกไปทำงาน ก็จะไลฟ์สดกิจกรรมตี้ครูบาอาจ๋ารย์เปิ้นทำ ก็ศรัทธาญาติโยมส่วนใหญ่ก็จะติดต๋าม จะฮู้ว่าอาตมาบ่ค่อยได้อยู่กับตี้เลย เนื่องจากว่าในช่วงตี้ผ่านมาเนาะ กิจกรรมในเครือข่ายของคลื่นสีขาวก็ดี กิจกรรมตี้แทรกเข้ามาในวันเวลาตี้ผ่านมาก็มีหลายกิจกรรมด้วยกั๋นศรัทธา ก็จ๋ำเป๋นต้องเยียะ ต้องทำ ต้องจ้วยเหลือทุกกิจกรรม เริ่มตั้งแต่ตี้ได้แห่สมโภช อบรมสมโภชรูปเหมือน หรือว่ารูปหล่อของหลวงปู่พระเทพวิสุทธิคุณ หลวงปู่เจ้าคุณพระสุนทรปริยัติวิกรม มาประดิษฐานตี้ม่อนศรีสองเมืองของเฮาตี้นี่ หลังจากตี้แห่รูปเหมือนของหลวงปู่ตึงสองรูปสององค์ จัดก๋านจัดงานเรียบร้อยแล้ว อาตมาก็กลับไปเนาะ กลับไปตี้อุทยานธรรมพระสุนทรมุนี ก็ได้พักเหียวันสอง บ่ได้พักดีสักกำศรัทธา พออาตมากลับไปตี้สุนทรมุนี โอ้ คืนนั้นหลวงปู่พระครูปฏิภาณธรรมทินแจ้งไปว่า อันตุ๊ลุงแก้วได้มรณภาพไปแล้วเน่อ ก็ปิ๊กมาตี้เวียงป่าเป้าแหมศรัทธา ปิ๊กมาตี้เวียงป่าเป้าแหมวันเนาะ แหมวันก็ปิ๊กมารดน้ำศพตุ๊ลุงแก้ว จากนั้นก็ปิ๊กกลับไปเนาะ ปิ๊กกลับไปตี้อุทยานธรรมพระสุนทรมุนี แล้วก็ตังครูบาอาจ๋ารย์เปิ้นก็แจ้งว่า โอ้ อัน ต๋อนนั้นวันตี้ 24 กั๋นเนาะ วันตี้ 24 วันตี้ 23 นี้ วันตี้ 23 มีงานตี้ วันตี้ 13 กับ 10 วันนี้วันตี้ ผ่อวันก่อนศรัทธา อาตมางงแล้ว งงแล้ว งงแล้ว วันนี้ 14 เนาะ วันนั้นวันตี้หยัง ตี้ 3 ตี้ 4 จ้ะ เออ บ่ประเมินมานี่ อันก็มารดน้ำศพวันตี้ 26 โล วันตี้ 26 เนาะ วันตี้ 26 มารดน้ำศพของ เออ วันตี้ 6 วันตี้ 6 มารดน้ำศพของตุ๊ลุงแก้ว อาตมาก็มารดน้ำศพของตุ๊ลุงแก้วตี้ม่อนจอมผ่อ รดน้ำศพแล้วก็กลับไป วันตี้ พักเหียวันสองวันศรัทธา วันตี้ 8 ก็เดินทางไปตี้ดอยหล่อเนาะ ไปดอยหล่อ เพื่อจะเดินไปนอนตี้วัดปากตางเจริญ เพื่อจะเดินทางไปสำนักสงฆ์ กอมูเดอ ตี้สบเมย ตี้ตำบลแม่สามแลบ สบเมย แม่ฮ่องสอน กับท่านพระครูอภิวัฒนวิกรม และท่านพระอาจารย์พระครูสุเมธ ธรรมเสวีเนาะ ออกเดินทางต๋อนเจ๊าวันตี้ 9 ไปเถิงปู๊นก็ประมาณเพลพอดีศรัทธา ไปเพลตี้ปู๊นเนาะ ไปเพลตี้อันสำนักสงฆ์กอมูเดอ สำนักสงฆ์กอมูเดอ วันนั้นในภัตตาหารเพลหั้นน่ะ มีหยังก่อ มีป๋า มีป๋าเผา มีป๋าเผา มีอาหารหลายอย่าง ไปฉันตี้หั้น ปรากฏว่าอาตมาบ่ฮู้เนาะ ว่าน้ำจิ้มของเปิ้นมีเปิ้นใส่อะหยัง ปกติเปิ้นจะใส่มะนาว ช่วงนี้มะนาวนัก ก็กึ๊ดว่าเปิ้นใส่มะนาวเนาะ ก็เลย ใจ๊เอาน้ำจิ้มเนี่ยตักใส่ข้าวใส่หยัง ราดป๋าแล้วยังก็ฉันนะ ปรากฏว่าฉันไปแล้วเกิดอาก๋านฮู้สึกเลยศรัทธา จุกขึ้นตี้ตรงอกตรงบริเวณตี้อันกระเพาะอาหาร ฮู้สึกแน่นต๊องขึ้นมา โอ้ ยุ่งละอี้เนาะ ก็อยู่มา ก็เลยได้ไปเซาะยาเซาะหยังกิ๋นยาโรคกระเพาะ แต่ว่าอาก๋านก็บ่ดีขึ้นศรัทธา คืนนั้นทั้งคืนนอนปวดกระเพาะปวดต๊องเนาะ เจ็บต๊อง เจ็บต๊อง เจ็บหยัง แน่นอก แต่ก็บ่บอกใผ บ่บอกหื้อครูบาอาจ๋ารย์ ก็เปิ้นเป๋นห่วง ก็พยายามจะทำหน้าตี้อย่างต่างๆ หื้อมันสำเร็จเสร็จสิ้นไป ตื่นเจ๊านั้นมาก็มาจัดรายก๋านตี 4 ตี 4 ก็จัดรายก๋าน เจ็บต๊องไปตวยก็จัดรายก๋านไปตวย ศรัทธาญาติโยมอดเอา จ๋นงานตี้ กม.เดอ เสร็จเนาะ ตอนวันตี้ 10 นั้นก็มีกิจกรรม กิจกรรมของงานเนี่ย ตั้งแต่ตี 4 ตี 4 ไปจ๋นเถิงตอน 7 โมง 8 โมง ก็ไปแห่พระพุทธรูปตี้โรงเรียนในหมู่บ้านเนาะ แห่ขึ้นมาตี้สำนักสงฆ์ กม.เดอ แห่ขึ้นมาเถิงแล้วเปิ้นก็ทำพิธีอะหยังต่างๆ อาตมาภาพก็ได้ทำหน้าตี้ในก๋านไลฟ์สดในกิจกรรมนั้น ส่งไปหื้อศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังวิทยุ หรือว่าเปิ้นบ่มีวิทยุ เปิ้นติดต๋ามตางไลฟ์สด เปิ้นก็ได้ดูกั๋น ก็ถ่ายกิจกรรมนั้นไปศรัทธา สุขภาพก็บ่ดี อดเอายิ้มไปฉะนั้นน่ะ ถ่ายกิจกรรมอย่างจ๋นเสร็จงานศรัทธา เสร็จงานก็ออกเดินตาง ออกเดินทางประมาณเที่ยง ออกเดินทางจากสำนักสงฆ์ กม.เดอ กลับมาตี้เจียงใหม่ มาเถิงปากตางเจริญประมาณเวลา 3-4 โมงแล้ว จากนั้นอาตมาก็เดินทางกับโยมน้องพนิตา พรหมมินทร์ กับโยมแม่เนาะ เปิ้นไปตวยกั๋น ไปร่วมงานกับครูบาอาจ๋ารย์ตวยกั๋น กลับไปเถิง ไปขึ้นรถตี้อันอาเขตเจียงใหม่ แล้วก็กลับไปเถิงอุทยานธรรมสุนทรมุนี เดิ็กแล้วศรัทธา ค่ำคืนนั้นเนาะ ตี้ไปเถิงสุนทรมุนีแล้วฮู้สึกเพลียศรัทธา เกือบจะบ่สรงน้ำแล้ว แต่ว่า โอ้ มัน ปกติมันยามก่อนจะนอนจะพักผ่อนเนี่ยต้องสรงน้ำก่อน ก็สรงน้ำเรียบร้อยก่อน บ่ได้เยียะหยังเลยศรัทธา ก็เข้าไปจ๋ำวัดพักเลย คืนนั้นฮู้สึกว่าอากาศบ่ดีเนาะ อากาศหนักขึ้น หนักขึ้น ตี้กระเพาะนะ ก็ลุกขึ้นมาฉันยา แล้วก็ต๋อนนอนฮู้สึกว่าปวดขาปวดหยังผิดปกติไปหมด ปวดบั้นเอวปวดไหล่ เอ๊ะ ก็บ่เกยเป๋นมาก่อน ก็มันเป๋นอะหยังจ๊ะ ก็กั๋วว่าเป๋นสุขภาพจะบ่ดีด้านอื่น น่าจะบ่เกี่ยวกับกระเพาะก้าอี้เนาะ แต่มันเหมือนกับว่าอาก๋านมันหนักขึ้น บ่ลางเป๋นหยังจ๊ะอี้นะ ตื่นมาต๋อนเจ๊านั้น ก็ได้พักอยู่วันนึ่ง ก็ฉันยาหยังไปเรื่อยๆ แต่ก็อาก๋านก็บ่ดีเต้าใด อีกวันนึ่ง วันตี้ 12 ศรัทธา 12 ตี้ผ่านมาก็ไปร่วมงาน ไปตานผ้าป่าตี้วัดด่านสันดอน บ้านสันดอนแก้วเนาะ ไปตานผ้าป่ากับญาติโยมจากสันป่าตอง โยมน้องพนิตา แล้วก็ครอบครัว โยมแม่ทองคำ พรหมมินทร์ มาตานผ้าป่าตวยกั๋น ผ้าป่าเปิ้นจะเอาไปสร้างเมรุ เปิ้นตานวันตี้ 13 แต่เนื่องจากวันตี้ 13 มาบ่ได้เนาะ ก็เลยไปวันตี้ 12 ไปตานผ้าป่าแล้วก็ไปปบศรัทธาญาติโยมตี้บ้านสันดอนแก้วหลายต้านตวยกั๋น ป้อน้อยป้อนาน ป้ออาจ๋ารย์ แล้วก็คนตี้เปิ้นติดต๋ามฟังรายก๋านตี้อาตมาจัดอยู่ตางลำปางก็ดี ในเครือข่ายคลื่นสีขาวก็ดี เปิ้นไปต้อนฮับดูแลตี้บ้านสันดอนแก้ว ได้ปัจจัยไปถวายเปิ้นก็เต้าใดบ่ฮู้ บ่ได้นับเนาะ เอาซองไปถวายเปิ้นเรียบร้อย จากนั้นก็เดินทางกลับมาตี้บ้านแม่ไทย มาแอ่ววัดแม่ไทย ของบ้านแม่ทะเนาะ มีรอยพระพุทธบาท เป๋นวัดท่องเที่ยวศรัทธา แวะพัก แวะแอ่วบ้านญาติโยม โยมแม่ปุ้ย ป้อพรหมมา บ้านแม่ไทย ก็ฮู้สึกว่าอาก๋านตี้สุขภาพ โอ้ หนักขึ้น หนักขึ้นเนาะ แต่ก็บ่ใค่นะ อดเอา จ๋นเดินทางมาเถิงตี้วัด จากบ้านแม่ไทยก็เดินทางมาตี้อำเภอดอยหล่อ มาวัดเหล่าเป้า เหล่ามณฑา มาพักตี้วัดเหล่ามณฑา เพราะครูบาอาจ๋ารย์เปิ้นนิมนต์ไว้ว่าวันตี้ 13 มาจ้วยงานตี้วัดเหล่ามณฑาเจียมเน่อ ซึ่งเปิ้นจะได้ ศรัทธาญาติโยมเปิ้นจะได้ตานกับข้าวกับป๋า แล้วก็ทำพิธีเข้าพรรษาหื้อศรัทธาญาติโยมมาเตศน์ธรรม อันนี้สงส์เข้าพรรษาหื้อศรัทธาญาติโยม ท่านพระครูอภิวัฒนวิกรม แล้วก็ท่านพระครูกัลยาณปราโมทย์ ได้เมตตานิมนต์ไว้ศรัทธา อาตมาก็เลยต้องมาฉลองศรัทธาญาติโยมตี้วัดเหล่ามณฑา คืน พอมาเถิงตี้เหล่ามณฑาเนาะ ศรัทธาญาติโยมเปิ้นก็ต้อนฮับดูแลเป๋นอย่างดี ก็ได้ตี้พักตี้กุฏิตี้เปิ้นสร้างหื้อ กุฏินั้น ต๋อนนี้ก็มีท่านอาจ๋ารย์มาจากตี้ท่านพระครูกัลยาณปราโมทย์เปิ้นได้ขอหื้อมาอยู่จ้วยศรัทธาตี้หั้น ก็มาพักอยู่ตี้อันกุฏินั้นตวย อาตมาก็ไปพักอยู่ตวยกั๋นเนาะ แต่ว่าอาตมานอนอยู่ตี้นอกก๋างเต็นท์อยู่ มันเป๋นอันกุฏิตี้ใจ๊ฟากศรัทธา บ่ใจ้กุฏิตี้เป๋นไม้เป๋นหยัง เป๋นฟากเป๋นใบต๋องอย่างเนี้ย อาตมาก็ไปจ๋ำวัดอยู่ตังนอก คืนนั้นฮู้สึกว่าอาก๋านมันหนักกว่าทุกวันเนาะ หนักกว่าทุกวัน ตึงต๊องก็ฮู้สึกว่าแน่นต๊องไปหมดนะ เจ็บตวยแน่นตวย แล้วก็ปวดหลังปวดไหล่ปวดขา นอนคืนนั้นนี่นอน 5-6 ชั่วโมง ตี้ถ้าจะได้หลับเสียสักชั่วโมงเดียวอะ ศรัทธาญาติโยม พลิกไปพลิกมา พลิกไปพลิกมา แล้วก็มันเป๋นฟากเนาะ ขวบเข็บ ขวบเข็บ อาจ๋ารย์ตี้นอนตังในถ้าจะนอนบ่หลับเหมือนกั๋น ก็บ่ฮู้เยียะจาใดนะ ก็อดเอา ก็ฉันยา ต๋อนตี้เดินทางมาวัดเหล่ามณฑา ก็หื้อโยมน้องเปิ้นได้ซื้อยามา ยาน้ำตวย ยาเม็ดตวย ก็เอามาฉัน แต่มันก็ฮู้สึกว่ามันจะหนักเนาะ มันบ่ดีขึ้นเต้าใด ต๋อนเจ๊าตะวานี้ก็ทำพิธีเข้าพรรษาหื้อศรัทธาญาติโยมตี้วัดเหล่ามณฑาหั้น ก็เลยบอกญาติโยมว่าวันนี้อดยิ้มเอาเนาะ เพราะว่าสุขภาพบ่ดี มันเป๋นโรคกระเพาะ แล้วบ่ฮู้จะเยียะจาใด แต่ก็ผ่านตรงนั้นมา ตะวานี้ก็ผ่านกิจกรรมตรงนั้นมา หลังจากตี้ทำพิธีเข้าพรรษาหื้อเปิ้นแล้ว ฉันข้าวเรียบร้อยก็ไปลงโบสถ์ตี้วัดดอยน้อย พระธาตุดอยน้อย จากพระธาตุดอยน้อยก็ไปเยี่ยมญาติโยมตี้อันบ้านน้ำลัดจอมตองศรัทธา โยมแม่ดวงดี นารัตตะเนาะ เปิ้นอยู่บ้านน้ำลัดจอมตอง เปิ้นนิมนต์ไว้ว่า ท่านอาจ๋ารย์มาวัดเหล่ามณฑา แวะมาเยี่ยมอี่แม่จิม อี่แม่ใค่หันหน้าว่ะ เออ ตะวาก็เลยเสร็จฉันเพลแล้วก็ไปเยี่ยมอี่แม่ตี้ ไปแอ่วหาเนาะ บ่ใจ้ไปเยี่ยม ไปแอ่วหาอี่แม่ตี้บ้านน้ำลัดจอมตอง ก็ไปปบไปปะอี่แม่ตึงครอบครัวของเปิ้น โอ้ เป๋นครอบครัวตี้สมบูรณ์แบบศรัทธา มีลูกมีเต้าอยู่ตวยกั๋นในเป๋นครอบครัวใหญ่เนาะ เป๋นครอบครัวใหญ่อยู่ตี้บ้านน้ำลัดจอมตอง ก็ได้ปบได้ปะกั๋น ได้สนทนากั๋น บ่ปอเมินเต้าใด ไปหั้นสัก 15 สัก 20 นาที อันนั้นก็อยู่บ้านโยมแม่ เนื่องจากว่าเป๋นห่วงว่าครูบาอาจ๋ารย์จะรอเนาะ เพราะท่านพระครูอภิวัฒนวิกรมนัดอาตมาตี้วัดเหล่ามณฑาว่าเปิ้นจะมาฮับตี้หั้นประมาณบ่ายโมง บ่ายโมงป๋าย จะปาไปตี้ม่อนศรีสองเมืองนะ ก็เลยพรั่งกลับมา พอมาเถิงหั้นสักกำ ก็มีลูกศิษย์ลูกหาของท่านอาจ๋ารย์ไปฮับ บอกว่าท่านอาจ๋ารย์มีกิจเนาะ ตี้วัดปากตางเจริญ บ่ได้เดินทางไปตวย ก็ได้เอาต้นไม้ ตะวานี้ฮู้สึกว่าเป๋นพันธุ์ของต้นนั้นพญาเสือโคร่งมาตวย เต๋มลำรถของอาจ๋ารย์เนาะ เอามาไว้ตี้ม่อนศรีสองเมืองตี้นี่ วันนี้ก็คงจะได้ปลูกกั๋นเนาะ เป๋นวันเข้าพรรษาก็จะได้ปลูกต้นไม้ตวย เป๋นไม้ประจ๋ำถิ่นศรัทธา เป๋นไม้ตี้มันขึ้นอยู่ตี้สูง ไม้พญาเสือโคร่ง ถ้าเป๋นญี่ปุ่นเขาก็ว่าอะหยังก็ดอกซากุระ อันนี้เป๋นซากุระไทย เวลาเปิ้นดอกในช่วงของอันป๋ายๆ ปี๋เนาะ หน้า ก่อนจะเถิงมกรา ประมาณเดือนพฤศจิกา ธันวา มกรา กุมภา อย่างเนี้ยศรัทธา ดอกพญาเสือโคร่งมันจะดอก เอา ก็งามนะ เปิ้นจะเอามาปลูกกั๋นตี้ม่อนศรีสองเมืองตี้นี่ มาเถิงตี้นี่ตะวานี้ประมาณสัก 4 โมงเนาะ 4 โมงบ่าแลง 4 โมงบ่าแลง ก็ต๋อนนั้นก็มีลูกเณร ครูบาอาจ๋ารย์เปิ้นก็จัดสถานตี้กั๋นอยู่นี่พอดี ค่ำคืนตี้ผ่านมาก็จ๋ำวัดอยู่ตี้นี่คนเดียว อาก๋านตี้เป๋นโรคกระเพาะก็ฉันยาเข้าไปแล้วก็ดีขึ้น แต่ยังมีอาก๋านตี้ยังเจ็บอยู่ศรัทธา กลับไปนี่สงสัยจะได้ไปหาคุณหมอละ อาก๋านบ่ดีเนาะ ช่วงนี้ก็ฮู้สึกว่าจะเดินทางบ่อย สุขภาพร่างก๋ายมันก็เป๋นไปต๋ามวัยต๋ามอย่างมัน แต่ผิดพลาดตี้วันก่อน ปกติก็ฮู้ตั๋วอยู่ว่าฉันน้ำ กิ๋นน้ำส้มสายชูบ่ได้ศรัทธา น้ำส้มสายชูนี่อาตมา หยดเดียวนี่ก็มีอาก๋านเลยนะ มันแพ้ มันจะฮู้เลยว่า ถ้าฉันอาหารอย่างตี้มีน้ำส้มสายชูก็จะเป๋นอาก๋านแบบนี้ แต่วันก่อนถ้าจะฉันนักไปหน่อยเนาะ บ่กึ๊ดว่ามันเป๋นน้ำส้มสายชู มันบ่ฮู้เหมือนกั๋นนะ ลิ้นมันก็บ่บอกว่าเป๋นน้ำส้มสายชู มันนึกว่าเป๋นบ่าวนาว รวมกับป๋าไปมันถ้าจะลำเนาะ มันก็เลยทำหื้อบ่ประมาณในอาหาร แล้วก็บ่สังเกตว่ามันเป๋นอะหยัง เลยต้องมาฮักษาตั๋วอยู่ต๋อนนี้ วันนี้ก็อดยิ้มเอาเนาะ ตังในก็ยังว่านะศรัทธา ต๋อนนอนกลางคืนก็ปิ้นไปปิ้นมาเหมือนกั๋น อดเอา อันตี้มันเจ็บปวดก็ว่ากั๋นไป เอาละศรัทธาญาติโยมต๋อนเจ๊าวันนี้เนาะ ก็ศรัทธาญาติโยมตี้อยู่บ่ไก๋นะ อยู่ตังเวียงป่าเป้า แม่ขะจาน ถ้าจะมา มีเวลาเนาะ มีเวลาบ่ได้ไปภารกิจตี้ไหน ตี้ได้ฮู้ว่าครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว เปิ้นจะมาทำกิจกรรมกั๋นตี้ม่อนพระศรีสองเมืองนี่นะ ก็มากั๋น เจริญปอนหื้อมาร่วมก๋านร่วมงานเนาะ พระสงฆ์องค์สังฆเจ้ามานักมาหลาย ใผจะเอาโฮงตานมาก็จะเป๋นก๋านดี พระครูบาอาจ๋ารย์ก็คงบ่ได้เตรียมกับข้าวกับป๋า แต่วันนี้คงจะมีเรื่องราวของแก๋งโฮะนักหน่อยเนาะ เห็นว่าเปิ้นจะอัน เอากระทะมาคั่วแก๋งโฮะกั๋นตี้นี่นะ มีก้าแก๋งโฮะอย่างเดียวก็ดีเหมือนกั๋นนะศรัทธา มันจะได้เป๋นประเพณีตี้นี่เนาะ ตี้ผ่านมาเมื่อก่อนเนี้ย สมัยก่อนบ่มีโฮงตาน ครูบาอาจ๋ารย์เปิ้นก็จะเอาแก๋งโฮะมาเปาะ เอาห่อนึ่ง เอากับข้าวกับป๋ามาเปาะกั๋น แล้วก็มาคั่วโฮะกั๋นบนดอยตี้นี่นะ ศรัทธาญาติโยมก็เจริญปอนเนาะ ถ้าใผสะดวกก็จะเดินทางมาได้ วันนี้บรรยากาศตี้บนดอยนี่เนาะศรัทธา มีหมอกลงเนาะ คนตี้ดูตางเฟซบุ๊กนี่ก็จะหันว่ามีหมอกลง เดี๋ยวจะหื้อดูหมอก ดูหมอกตี้ม่อนศรีสองเมืองต๋อนนี้นะ เออ หมอกลงศรัทธา คนตี้ดูตางเฟซบุ๊กไลฟ์ มองไปตางต้นไม้ปู้นนะ เออ เป๋นสีขาวนั่นนะ ก็เป๋นหมอกตึงนั้นศรัทธา เป๋นหมอกครึ้มไปหมดนะ ตี้ม่อนพระศรีสองเมืองตี้นี่ อากาศตะคืนนี้หนาวเนาะ ต้องใจ๊ผ้านวมนะ ต้องห่มผ้านวมก็อั้นบ่ไหว มาอยู่ตังบนนี่ก็เหมือนกับหน้าหนาวเหมือนกั๋นศรัทธา อันเนี้ยคือตังบนตี้ม่อนศรีสองเมืองในขณะนี้เนาะ บนดอยนี่ อากาศเย็นศรัทธา อากาศเย็น ตะคืนนี้นอนก็ต้องห่มผ้านวม ก้าผ้าจีวรตี้ห่มนั้นบ่ไหว เอาบ่อยู่ อากาศเย็น อากาศหนาว ถ้าใผฮ้อนอยู่ตังบ้านตังจอง แวะขึ้นมาแอ่วตี้ม่อนศรีสองเมืองนี่ก็ได้เนาะ ฟังอยู่ตี้เจียงใหม่เจ้าเนาะ แม่ยุพิน หอมมาลา ฟังอยู่ตี้เจียงใหม่ โอ้ อนุโมทนาโยมแม่ยุพินเนาะ ศรัทธาญาติโยม วันนี้ก็เป๋นวันเข้าพรรษาของพระสงฆ์องค์สังฆเจ้า ตะวานี้ของศรัทธาญาติโยมเนาะ หลายคนก็คงจะไปวัดไปวากั๋น มีความสุขกั๋น ได้ฟังธรรม ได้ฟังเตสน์ฟังธรรม บางพ่องเปิ้นมีก๋านเตสน์ต๋อนบ่ายเนาะ ต๋อนบ่าย ต๋อนบ่ายแต่ละวัดละวา แต่ว่าบางต๋อนเจ๊านี่ เวลามันบ่ตัน ต๋อนเจ๊านี่พระสงฆ์องค์สังฆเจ้าเปิ้นจะไปลงโบสถ์ ลงปาฏิโมกข์กั๋น ศรัทธาก็ส่วนใหญ่จะไปฟังเตสน์ต๋อนบ่าย ศรัทธาญาติโยม วันนี้ก็ขอนำสาระธรรมมาฝากเนาะ สาระธรรมเกี่ยวกับเรื่องราวของคนตี้ทำคุณงามความดี ชอบช่วยเหลือคนอื่น เป๋นเรื่องของก๋าน เปิ้นเรียกว่าสารานิยธรรมเนาะ ในสมัยพุทธกาลนั้น มีพระภิกษุรูปนึ่ง มีนิสัยชอบช่วยเหลือเผื่อแผ่ ได้ไปบิณฑบาตมาก็ดี ได้ปัจจัยตี้ศรัทธาญาติโยมญาติปี้น้องถวายมาก็ดี ก็เปิ้นเป๋นผู้ตี้มีจิตใจ๋ดีงาม จะเอาของต่างๆ ตี้คนตังหลายมาถวายเปิ้นนะ ไปมอบหื้อพระสงฆ์องค์สังฆเจ้า ตี้อยู่จ๋ำพรรษาตวยกั๋นก็ดี ตี้ได้ปะได้ปบกั๋นก็ดี เป๋นคนตี้มีน้ำจิตน้ำใจ๋ จ้วยเหลือเปื้อนสหธรรมิกภิกษุสงฆ์ในสมัยนั้นอยู่ตลอดเวลา แล้วก็พระภิกษุรูปนี้นั้นเปิ้นบอกว่า เป๋นพระภิกษุตี้มีโจค ศรัทธา มีโจคมีลาภ เวลาไปบิณฑบาตตี้ไหน อันบางเตื้อบางทีพระภิกษุรูปอื่นเปิ้นไปบิณฑบาตในหมู่บ้านนั้น บ่ได้ข้าวบ่ได้ป๋า บ่มีใผใส่บาตร แต่ถ้าพระภิกษุรูปนี้ไป ปรากฏว่ามีคนใส่บาตรนะ ศรัทธา มีคนใส่บาตร คนในหมู่บ้านใส่บาตรกั๋นนักหนา เอาปอบ่แป๊นะ จ๋ำเป๋นต้องเอาไปมอบ เอาไปถวายหื้อ พระภิกษุรูปอื่นๆ เปิ้นได้ฉัน กิตติศัพท์ของพระภิกษุรูปนี้ตี้เป๋นผู้ตี้มีน้ำจิตน้ำใจ๋ แล้วก็เป๋นผู้ตี้มีโจคมีลาภ เป๋นคนตี้โจคดี หื้อภิกษุตังหลายในบริเวณใก้เคียง ตลอดเถิงศรัทธาญาติโยมเปิ้นฮับทราบว่า โอ้ อันอาจ๋ารย์ต้านนี้เปิ้นมีโจคมีลาภนะ ภิกษุตังหลายเนี่ยก็จะฮักพระภิกษุรูปนี้ เพราะว่าเปิ้นมีน้ำจิตน้ำใจ๋ดี ไปตี้ไหนก็จ้วยคนอื่นๆ มีข่าวว่าพระราชาเนาะ เปิ้นได้ทราบกิตติศัพท์ของพระภิกษุในวัดวาอารามแห่งนี้ ต๋อนนั้นเปิ้นก็เลยว่า โอ้ จะเอาผ้าไปถวาย ผ้าไปถวายพระภิกษุตี้อยู่จ๋ำพรรษาในวัดวาอารามตี้ใก้เมืองของเปิ้น อยู่ในเมืองของเปิ้นหั้น เปิ้นก็ได้เตรียมผ้าเนื้อดี บอกว่ามีผ้าเนื้อดีอยู่สองผืนด้วยกั๋น ตี้จะเอาไปถวาย ส่วนอื่นนั้น ส่วนผ้าอื่นๆ นั้นก็เป๋นผ้าปกติทั่วไปศรัทธา พระภิกษุในวัดได้ทราบข่าวก๋านตี้พระราชาจะเสด็จมาถวายผ้า แล้วก็ได้ทราบว่าอันเสนาอามาตย์เปิ้นได้อู้กั๋นว่า เปิ้นจะเอาผ้ามาถวายพระภิกษุในวัดแห่งนี้ มีผ้าเนื้อดีอยู่สองผืน บ่ฮู้จะอันมอบหื้อพระภิกษุรูปใด ก็แล้วแต่ว่าจะเป๋นโจคของรูปใดเนาะ เอาผ้าไปสูนกั๋นเรียบร้อยแล้ว เอาผ้า จะเอามา พระภิกษุรูปใดโจคดีก็จะได้ผ้าเนื้อดีนั้นไป พอต้านพระภิกษุในวัดหั้นเปิ้นทราบเนาะ ก็ได้อู้กั๋นว่า โอ้ อันผ้านั้นเนื้อดีนั้นจะต้องตกไปเป๋นของอัน ของต้านอาจ๋ารย์รูปนั้นแน่นอน เพราะว่าตี้ผ่านมาเปิ้นก็เป๋นคนโจคดีตลอด เป๋นคนตี้มีโจคมีลาภตลอด และตี้สำคัญคือเปิ้นเป๋นคนตี้มีน้ำจิตน้ำใจ๋ จ้วยเหลือพระภิกษุรูปอื่นอยู่ตลอดเนาะ แม้กระทั่งของพระอาจ๋ารย์รูปนั้นเอง เปิ้นก็บอกว่า โอ้ ผ้าเนื้อดีนั้นจะต้องตกเป๋นของเฮาแน่นอน อย่างบ่ต้องสงสัย เพราะเฮาสังเกตมาหลายครั้งแล้ว ถ้ามีอะหยังดีๆ ตี้ศรัทธาญาติโยมเอามาถวายเป๋นสังฆทานนั้น ส่วนใหญ่จะตกไปตี้เปิ้นอยู่เป๋นประจ๋ำ ตังอันพระราชาเปิ้นก็ทดลองดูศรัทธา เอาอันผ้าผืน ผ้าเนื้อดีนะ ไปอัน ไปสูนกับผ้าตังหลาย แล้วก็เอาไปถวายพระภิกษุตี้เปิ้นมาฮับเนาะ ฮับผ้าในวัดนั้น เปิ้นก็นั่งกั๋นในอันศาลา ในวิหาร ในโรงธรรมสภา พระราชากับเสนาอามาตย์ แล้วก็ข้าทาสบริวารของเปิ้นก็เอาผ้าไปถวาย เอาไปถวาย หยิบไปถวาย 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 พอไปเถิงพระภิกษุรูปนี้ ก็ปรากฏว่าผ้าสองผืนนั้นจะไปจับเปิ้นพอดีว่ะศรัทธา พระราชาก็เลยเปลี่ยน พระราชากับเสนาอามาตย์ว่า เอ้า เดี๋ยวมาเถิงตรงนี้แล้วก็เอาไปถวายตั้งแต่ตังด้านปุ้นมาแหมใหม่เนาะ ก็เอาผ้านั้นไปสูนกั๋นศรัทธา ไปสูนกั๋นแหม ก็เอามาถวายเหมือนเดิม เอามาถวายไป ถวายไป ถวายไป ก็ปรากฏว่าผ้าเนื้อดีสองผืนนั้นก็ไปตกใส่พระอาจ๋ารย์รูปนั้นอีกเช่นเดิม พระราชาก็เลยเอาไปถวายเปิ้น แล้วก็บอกว่า โอ้ ต้านพระอาจ๋ารย์คงจะเป๋นพระอรหันต์ตี้มีอภิญญา สามารถล่วงฮู้เหตุก๋ารณ์ในอนาคตได้ สามารถฮู้ได้ว่าผ้าสองผืนนี้จะมาตกตี้ต้าน เพราะว่าตังเสนาอามาตย์ไปอู้หื้อเก้ากับผมฟังว่า ต้านอาจ๋ารย์ได้ว่าไว้ว่าผ้าเนื้อดีนี้จะต้องตกมาอยู่ตี้ต้านอาจ๋ารย์แน่นอน ต้านอาจ๋ารย์เป๋นพระอรหันต์ แม่นก่อขอรับว่า พระภิกษุรูปนั้นก็บอกพระราชาไปว่า อาตมาบ่ใจ้พระอรหันต์หรอก โยม คุณโยม แต่อาตมาตี้ฮู้ได้ เพราะว่าตี้ผ่านมาเนี่ย อาตมาเป๋นคนตี้ชอบจ้วยเหลือพระภิกษุสงฆ์องค์สังฆเจ้าในวัดวาอารามแห่งนี้ ตลอดเถิงศรัทธาญาติโยมทั่วๆ ไป อาตมาก็จ้วยเหลืออยู่ตลอดเวลา แล้วก็สังเกตว่าเวลาอาตมาไปบิณฑบาตตี้ไหนเนี่ย จะได้ฮับอาหารบิณฑบาตของดีเนี่ยอยู่ตลอดเวลา ก็เลยกึ๊ดว่าครั้งนี้ก็เช่นเดียวกั๋น ถ้าพระราชาเนี่ยเอาผ้ามาถวาย ผ้าเนื้อดีจะต้องมาตกเป๋นของอาตมาแน่นอน สุดท้ายก็ตกเป๋นของเปิ้นแต๊ศรัทธา อันนี้ศรัทธาญาติโยมตังหลาย อาตมามาสังเกตผ่อนะ ครูบาอาจ๋ารย์ตี้เปิ้นมีลาภสักการะ มีญาติโยมตังหลายขึ้นไปแวะไปถวายจตุปัจจัยก็ดี ไปถวายอะหยังต่างๆ ตี้ครูบาอาจ๋ารย์ตี้เปิ้นมีปุญญาปารมีต่างๆ เนี่ย ก็สังเกตว่าส่วนใหญ่เนาะ ครูบาอาจ๋ารย์รูปนั้นๆ เปิ้นก็จะเป๋นผู้ตี้มีจิตเมตต๋า เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีสารานิยธรรม เป๋นผู้ตี้มีความเอื้อเฟื้อเผื่อแผ่แต่ผู้อื่นมาก่อน เปิ้นถึงได้มีศรัทธาญาติโยมไปแวะไปทำบุญอยู่ตลอดเวลา อย่างหลวงปู่คูณก็ดี หลวงปู่เกษม เขมโกก็ดี ศรัทธาญาติโยม หลวงปู่คูณนี่ หลวงพ่อคูณ ปริสุทธโธเนี่ย ใผเอาหยังไปถวายเปิ้น เอาตังค์ไปถวายเป๋นหมื่นเป๋นแสนก็จ้างเต๊อะ ศรัทธา เปิ้นจะเอาซาวเดียวนะ เปิ้นจะเอาไว้ซาวเดียว นอกนั้นบอกว่า มึงเอากลับไปเต๊อะ มึงเป๋นฆราวาสญาติโยม มึงจ๋ำเป๋นต้องใจ๊เงินว่ะ หลวงปู่คูณเปิ้นใจ๊กำว่ามึงกูเนาะ กูบ่ได้ใจ๊หยัง กูเอาซาวเดียวก็ปอ แต่ญาติโยมตังหลายเนี่ย ในเมื่อเปิ้นถวายแล้ว เปิ้นก็จะถวาย เปิ้นก็เอามอบหื้อกับหลวงปู่ไว้ บอกว่าตังหมดนี้ตั้งใจ๋จะถวายหลวงปู่ สุดท้ายเปิ้นก็จ๋ำเป๋นต้องฮับ ศรัทธา อันนี้คนเฮาเนาะ ครูบาอาจ๋ารย์ตี้เปิ้น ตี้ญาติโยมตังหลายได้ทำบุญสุนทรทาน ได้กิ๋นได้ตานกับเปิ้น ก็ย้อนตี้เปิ้นว่าเปิ้นมีน้ำจิตน้ำใจ๋ต่อศรัทธาญาติโยม เป๋นต๋นตี้เมตต๋า เอื้อเฟื้อเผื่อแผ่กับศรัทธาญาติโยมตังหลาย เอาละ ศรัทธาญาติโยม วันนี้ก็อยากจะฟังเสียงศรัทธาญาติโยมตี้ฟังอยู่ต๋อนนี้เนาะ ฟังอยู่ตี้ไหนพ่อง ได้ยินตี้ออกอากาศไปนี่ก่อเนาะ ฟังอยู่ตี้ไหนโทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาร่วมรายก๋านกั๋นวันนี้ เจริญปอนเน่อ 0808844173 0808844173 กะเดี่ยวสักกำครูบาอาจ๋ารย์ก็จะเดินทางมาเนาะ เดินทางมาวันนี้ก็คงจะใจ๊เครื่องของอาตมาในก๋านตี้ออกอากาศตังนี้ เดี๋ยวสักกำถ้าครูบาอาจ๋ารย์ตุ๊ลุงยองมา ต้านพระครูอภิวัฒน์มา ต้านตุ๊ลุงแดงมา ต้านครูบาศรีหมื่นมา ก็คงจะผลัดเวียนเปลี่ยนกั๋นออกรายก๋านจากตรงนี้ไป โดยใจ๊อุปกรณ์ก๋านออกอากาศตี้อาตมาเตรียมมานี่เนาะ หนึ่ง สอง สาม สี่ ห้า เจริญปอน อี่แม่จากตางใด สาม สี่ ห้า หก เจ็ด แปด เก้า แม่ศรีพันธ์เน่อ แม่น้องหมาเข้าฟางเน่อค่ะ อ๋อ มาก่อวันนี้ แม่ก่ำลังอั้น หนึ่ง สอง หนึ่ง สอง แม่ก่ำลัง สาม สี่ ห้า ยำอาหารเมืองเมืองเนี่ย มี อ๋อ บ้านเฮาเปิ้นฮ้องเนาะ มีบะลิดไม้ แม่จะผัดบะลิดไม้ ใส่ผงนัวเหียน้อย ใส่เกลือเหียน้อย มีน้ำพริกกะปิอยู่ในตู้เย็นเนาะ เจ้า แล้วก็มีหน่อไม้ไล่ มีหน่อไม้ซางตี้แม่ หน่อไม้ไล่นั้น หน่อไม้ไล่หั้นตุ๊ลุงโหนเปิ้นเอาหื้อแม่มาเนาะ เจ้า เออ แม่ก็เลยมาเตรียมมานี่มานึ่งนี่ เดี๋ยวแม่จะขึ้นไปหื้อก่อนเพลน่ะ แล้วแม่จะได้ลงมาเลย แม่กั๋วฝนมันตก โอ้ล่ะ ตกก่อต๋อนนี้หยุดแล้วก้า เออ ต๋อนนี้ ตางนี้มันบ่ตกค่ะ มันอ่อยน้อยๆ เนี่ย แล้วก็ อ๋อ แต่ต๋อนนี้แม่ก่ำลังเตรียมกับข้าว นี่แม่ก่ำลังทำ นี่อุ่นหน่อนึ่งหน่อ แล้วเดี๋ยวแม่จะผัดบะลิดไม้อะ บะลิดไม้จะใส่กระเทียมเหียน้อย ใส่เกลือเหียน้อย ใส่อัน เจ้า ผงนัวเหียน้อย เจ้า อ๋อ ดีก่ะ ดีก่ะ เดี๋ยวจะขึ้นมาอีกเนาะ แม่จะเอาขึ้นไปหื้อต้านมหานะ แม่จะหื้อต้านมหาได้ฉัน ว่า เออ สาธุ สาธุ กับข้าวดอยสะเก็ดเนี่ย มันเป๋นอย่างอี้ และฝีมืออี่แม่ แต่แม่ยอมฮับเน่อ แม่ทำอาหารบ่เก่ง แต่แม่ก็ทำกิ๋นของแม่อย่างเอี้ยค่ะ เออ ได้ดีก่ะ ดีก่ะ เดี๋ยวปะกั๋นนะแม่เน่อ เจ้า เจริญปอน อนุโมทนาบุญ ขอบคุณอี่แม่ เจริญปอน โยมแม่สายทอง โยมแม่สายเจ้ามาฟังอยู่นะเจ้า เจ้า เอ้า วันนี้มีหยังมาฝาก วันนี้มีหยังมาฝาก โอ้ วันเข้าพรรษานี่พรรษาของสงฆ์องค์เจ้าเนาะ เจ้าแม่ ถามมัน ต้านนั้นพระมหาเจ็ดตองนะเจ้า เจ้าแม่ ก็ เม็ดดำกับแมวขบมานะเจ้า อ๋อ เจ้า เป๋นเม็ดเห็นไหมว่า โอ้ ถ้ามีก้าอยากถวายซื้อ เออ ของไว้ อันนี้กิ๋นนั่น กิ๋นตะวา เคี้ยวจ๋นละเอียด อ๋อ แล้วก็ เจ้า เป๋นยาแก้ริมมาก่อนเจ้า ของบ่เก่าบ่เดิมเนาะ เจ้าแม่ กิ๋นกับน้ำอุ่นเจ้า เฮามี เจ้า เฮามีขิงนี่ บ่เกย อี่แม่ เฮามีขิงอยู่นี่ ตะวา วันก่อนซื้อขิงมา อันนี้ยา อันเม็ดดำกับแมวขบมา มันเป๋นเม็ดนะเจ้า เคี้ยวอย่างเงี้ย แก้ริมมาก่อนเจ้า อ๋อ เจ้า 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 ครับ เอาฝากของทำบุญนะเนาะเจ้า เจ้า สาธุ ทำบุญไว้เต๊อะ มันตึงบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้า ภาวนาเอาแต่งตั๊ด บ่ได้ขัดสน บ่ได้อันตรธาน เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุขสบายดี จาตินี้และจาติหน้านะเจ้า สาธุ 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 อนุโมทนาบุญกับอันท่านมหานะเจ้า สาธุ เจ้า สาธุ อีแม่ เจ้า เจริญปอน เจริญปอน โยมแม่ฟองจันทร์ โยมแม่ฟองจันทร์ ดอยหล่อ เจ้า กราบไหว้สาเจ้า อันลุกวัดลงมาฝนตกหำเปียกหมด อีแม่นอนวัดแล้ววันนี้ เจ้า อ๋อ อันตุ๊ลุงไปปู๊นแล้ว อ๋อ วันนี้ มาแล้ว ตุ๊ลุงบ่ลงศาลา บ่ลงสวด เปิ้นออกรายก๋าน เจ้า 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 เดี๋ยวนะ ไปปู๊นละเจ้า มาแล้วเนาะ บ่ทันจะแผวอะกา เออ ก็เดี๋ยวก็แผวละ เปิ้นออกมากั๋นเจ้าอีแม่ เจ้า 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 สาธุเน่อแม่เน่อ บุญรักษาเน่อ เจ้า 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 เจริญปอน โยมแม่จากดอยหล่อเนาะ แม่นวล เทพเสด็จ เจ้า ไหว้สาเจ้า เจริญปอนแม่ เจ้า แม่เขาเกียมไว้นี่แล้วนะ ถ้ามีคนไปผ่านหน้าบ้านแม่จะไปตวยเปิ้นนี่เนาะ โอ้ย เออ ไผตังบ้านเทพเสด็จเนาะ เจ้า เออ เทพเสด็จเจ้า เทพเสด็จนี่ เกียมเมี่ยงว่ะ เกียมเมี่ยงว่ะ ไว้เนี่ย โอ้ เดี๋ยวเนี่ย แหละ แหละ จะได้ไปบ่ได้ไปยังถึงมีโอกาสอยู่ตอนนี้ เออ น่ะ แล้วก็แถวนั้นตุ๊ลุงแดงเปิ้นอยู่ใก้ก่อแม่ ตุ๊ลุงแดงเปิ้นจะผ่านนี่บ่ ผ่านกั๋น ฮะ บ่ฮู้นะ เฮาก็บ่ฮู้เปิ้นผ่านก่อ เปิ้นมาจากวัดอันแม่ฮ่องไคร้น่ะ เจ้า เปิ้นจะผ่านตางสายนอก ถ้าเปิ้นจะมาตางสะพานนะ เปิ้นเป๋นตุ๊เจ้าตี้เปิ้นมาบริหารตางบนดอยนี่เนาะ เจ้าแม่ แล้วเปิ้นก็จะผ่านตางเนี้ย ผ่านหน้าบ้านแม่เนี่ย เออ อีแม่บ่มีเบอร์เปิ้นกา ถ้ามีเบอร์ลองถามเปิ้นพุ้นละกา เออ แต่เปิ้นต้องออกสายนอกพุ้นกา เปิ้นมาเข้ามาให้แล้ว มันเป๋นขึ้นดอยเนาะ เจ้า เจ้า โอ้ อินดูแต๊ จ้ะ จะติดต่อผ่อเน่อแม่เน่อ ฮะ ติดต่อขอผ่อเน่อ เจ้า เจ้า แม่ก็ มีคนอั้นเกียมไว้หื้อนี่แล้วนะ น้ำเพิงเดี๋ยวหื้อตุ๊ลุงดอยขวัญ เนาะ ท่าน เออ อัน เอาตี้วัดนั่น เออ ขวัญเนาะ เจ้าแม่ เอาหื้อท่านเนี่ยขวัญเนี่ย โอ้ แล้วก็เอาเมี่ยงหื้อตุ๊ลุงยองตวยเนาะ เจ้าแม่ เออ บ่ได้ไป บ่ได้ไป เมื่อแม่ตอน บ่ได้ไป ไป ถ้าแม่ตอนไปมันก็ผ่านเนี่ยนะ เออ แม่ตอนเนาะ บ้าน ถ้าใผผ่านเทพเสด็จแวะหาอีแม่จิมเนาะ แม่นวลเนาะ เจ้า แม่นวลเทพเสด็จ เอ๊ะ ป้อทองอินถามาก่อจ๊ะฮะ ขนาดเดียวแม่จะเอารถเครื่องขึ้นไปแม่ตอนไปถามเขา เออ ลองถามผ่อเน่อแม่เน่อ เจ้า สาธุ สาธุ เปิ้นว่าจะไปได้ เจ้า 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 บุญฮักษาเน่อแม่ เจ้า เจริญปอน อ๋อ เจริญปอนโยมท่านผู้พัน ผู้พันอภิชาติ ชูเกียรติตระกูล ท่านผู้พันรับชมตางเฟซบุ๊กไลฟ์ เจริญปอนแม่สุแก้ว แม่สมัยเจ้า เจ้าแม่ โยมแม่พิสมัยแม่ริมเวีย อ๋อ แม่ เออ แม่พิสมัยหายไปเมิน แม่พิสมัยไปอยู่ไหนมา หือ อยู่แถวเนี่ย เออ สบายดี ฮะ กึ๊ดเติงหาอยู่ว่า เอ๊ะ ปิงเงียบนะ วางนี้นะ บ่ได้โทรกลับเก่า หนึ่ง สอง สาม สี่ ห้า โทรมาแล้วไม่สบายหน่อย เจ้า เจ็ด แปด เก้า ศูนย์ เจ้า เออ ครับ ว่าโทรมาก็เลยบ่ได้โทรไปเนาะ เจ้าเนาะ เล็งกั๋นเหมือนกั๋นแหละ เปิ้นบ่โทรมา เฮาก็บ่โทรไปอี้ล่ะ หึ เจ้า เบอร์ใดบ่ฮู้ เบอร์อี่ปี้นี่มีเป๋น 10 เบอร์ปู๊นบ่าเดี่ยวเนี่ย บันทึกไว้นี่ เบอร์ใหม่เนาะ เออ นั่นกะ นี่ก็เบอร์ใหม่นะ ก็ป้อบ่ฮู้จักอ่ะ เขาเพิ่งเมมไว้อะ เจ้า 291819 ตายมาละ อันนั้นแม่ สาธุปี้ เจ้า จ้า บุญฮักษาเน่อปี้เน่อ เดี๋ยวจะได้จะโทรกลับเน่อปี้ หนึ่ง สอง สาม สี่ ห้า ว่ารายการต่อไปจะเป๋นรายการหยังเนาะ นั่นกะ สาธุ สาธุ เดี๋ยวจะโทรกลับหาปี้ เจริญปอน เจ้า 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 อ่ะ ต๋อนนี้เวลาเต้าใด เวลาเต้าใดก่อน เวลา 07:55 เนาะ 07.55 เดี๋ยวสักกำก็จะอันเอาสัญญาณไปเข้ากับอัน เครื่องถ่ายทอดของในพื้นที่เปิ้น ศรัทธาญาติโยม ต๋อนนี้อันตางต้านอาจ๋ารย์พระครูเปิ้นมาติดตั้งเครื่องเสียงแล้ว ติดตั้งระบบแล้ว ก็เดี๋ยวก็จะเข้าไปสู่ระบบเนาะ อู้ออกจากตี้นี้ก็จะได้ออกไปตางปู๊นตวย ตางคนตี้เปิ้นอยู่ในพื้นที่ก็จะได้ยินไปตวย ช่วง 8 นาฬิกาก็บ่ฮู้ว่าตางครูบาอาจ๋ารย์เปิ้นจะมีรายการอะหยังก่อเนาะ เดี๋ยวยังบ่ได้อ่าน รับแล้วนิมนต์เลยครับ ยังบ่ฮู้ว่าตางต้านอาจ๋ารย์เปิ้น รายการตั้งแต่ 8 โมงไปนี้จะมีรายการอื่นก่อเนาะ ตางสถานีเครือข่าย ของอาตมาก็จะออกรายการประมาณ 8 โมงเนาะ ศรัทธาญาติโยม หลังจากนั้นก็เดี๋ยวก็จะตั้งเครื่องตรงนี้ได้เชื่อมสัญญาณเข้าในพื้นที่ตวย ถ้าครูบาอาจ๋ารย์เปิ้นเดินทางมาเถิงก็จะได้สับเวียนเปลี่ยนกั๋นเนาะ คนตี้เปิ้นจะออกรายการอากาศต่อจากอาตมา ก็เดี๋ยวก็คงจะมีตุ๊ลุงยอง ตุ๊ลุงยองและต้านพระครูอภิวัฒน์ตวย เจริญปอน นมัสการจ้า จ้าแม่ แม่บ่ได้ไปไหนเน่อ โอ้ บ่ได้มาเนาะ ฝากบุญตุ๊ลุงไปแล้วจ้ะ อ๋อ ตุ๊ลุงมาแล้วกา ตุ๊ลุงยองมาแล้วกาแม่ ตุ๊ลุงเปิ้นว่าเปิ้นจะออกเจ๊า เปิ้นอู้ในรายการเมื่อเจ๊าเนี่ยนะ อ๋อ เจ้า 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 เออ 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 ต้านว่าต้านจะออกเจ๊าหน่อยเนี่ยจ้ะ เจ๊าหน่อยเนาะ ก็เดี๋ยวถ้าจะเถิงแล้วก็จะมาฉันเจ๊าตวยกั๋นเพ่นแล้วกั๋นเนาะ จ้ะ แม่ดูอยู่เน่อ สาธุ สาธุ แม่ ขอบคุณ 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 ฮักพรนะ ดูอยู่เน่อ ดูอยู่เน่อ ดูอยู่ ดูอยู่ ดูอยู่ตางเฟซบุ๊กกา จ้า ฟังวิทยุด้วย แล้วก็ดูเฟซบุ๊กด้วย ดูตางเฟซบุ๊กด้วยเนาะ เออ ดีละ ได้หันหน้ากั๋น ตางเพ่นอากาศเย็นแม่ อากาศเย็น อากาศหนาวอยู่ ต๋อนนี้ห่มผ้าก็ได้เนี่ย อยู่บนเนี่ย อัน เดี๋ยวแม่ถามอันนั้นหน่อยนึ่ง น้องหมานั่นมีอยู่ครบอยู่ไหม น้องหมาอยู่ตั๋วเดียวแม่ น้องแดง อีกตั๋วนึ่งมีคนมาขอไปแล้วแม่ โอ้ย แล้วเขาก็อยู่ตั๋วเดียว ใช่ ใช่ แม่เห็นในไลน์ตี้เขาส่งให้แม่ดูหั้น แม่เห็นนั่น ต้านมาหากอดแกนั่นน่ะ เออ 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 เนาะ เออ ก็ โอ้ คืนนี้ก็นอนด้วยกั๋น ไม่มีเพื่อนนะเธอ เออ คืนนี้ก็นอนด้วยกั๋น ถ้ามีคนอยู่ตี้นี่เขาจะเฝ้าอยู่ด้วยแม่ แต่ถ้าไม่มีคนอยู่ เห็นว่าเขาจะกลับไปตี้บ้านเขา บ้านขุนลาวแม่ โอ้ ก็ไกลนี่ ไกล ไกล เขาเดินไปไกลเลยน่ะ โอ้ย น่าเอ็นดูเนาะ เออ เมื่อวานนี้เขาดีใจ เขาดีใจ ตุ๊ลุงมาปั๊บโดดมาหาเลยแม่ วิ่งมาหา เออ ก็ต้องกอดเขา เออ แม่เห็นแล้ว ดีใจ ดีใจ น่าฮักด้วยเนาะ น่าฮัก ฮู้กำเหียนะเนาะ ฮู้กำ ฮู้กำ หนึ่ง สอง สาม เมื่อคืนก็มาแอบนอน ไม่รบกวน จ้า ต้านมาหาแล้วนะ สาธุ แม่จะดูอยู่แล้วก็ฟังอยู่เน่อ สาธุ ขอบคุณแม่ เจริญ จ้า ปอน นมัสการจ้ะ บุญรักษาเน่อแม่เน่อ เจ้า ขอบคุณเจ้า โยมแม่กรกมลดอยน้อย อยู่ใก้กั๋นหั้น วันหลังไปดอยน้อยจะแวะหาแม่เน่อ โอ้ ตุ๊ลุงก็แซวกั๋นแต๊ เปิดอีดอีดอีดนะ ก็เดี๋ยวจะได้เชื่อมสัญญาณไปตางปู๊นเนาะ ศรัทธาญาติโยม ในช่วงนี้อาตมาก็ขอพักรายการสักกำก่อนเนาะ เดี๋ยวจะเช็ครายการตางครูบาอาจ๋ารย์ว่าช่วงต่อจากนี้จะมีรายการอะหยังพ่องเนาะ ถ้าบ่มีรายการอะหยังก็จะ เดี๋ยวก็จะได้กลับมาเข้ารายการใหม่กั๋นแล้วกั๋น ช่วงนี้ศรัทธาญาติโยมตี้ติดต๋ามตางไลฟ์สดก็ดี ตางเฟซ ตางสถานีวิทยุก็ดี ก็ขอหื้อต้านตังหลายมีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง